พี่น้อง ข้อยเห็นซัน พงศธรออกข่าวช่องดังๆ อุ้ย เพจดังๆ หลายช่อง อีจันก็ออก เพจอีจันนี่เพจดังเด้พี่น้อง ไทยรัฐก็ออก คมชัดลึกก็ออก ป๊าด เพจน้อยๆ ก็มาออก สาวคำพ้อย สาวอะไร ทำไมหลายเพจก็มาออก ความจริงข้อยก็บ่อยากใคร่เว้าปานใดดอก สองฟากฝั่งนั่นน่ะ อันใดนี่ผิดขัดแย้งกันน่ะ ข้อยบ่อยากเว้าดอก ข้อยนี่เป็นสายย่อง อันใดแนวดีๆ นั่นข้อยเอามาย่องให้อยู่ ย่องฝั่งนั่นแล้วก็ย่องฝั่งนี้ ข้อยย่องเบิด แต่แนวอันใดบ่ดีข้อยบ่เอามาเว้า เพราะว่าข้อยอยากให้สังคมมันน่าอยู่ ก็เลยพูดแต่สิ่งดีๆ โดยเฉพาะคู่กรณีที่เขาขัดกันรุนแรงนี่ ผมจะไม่เอาแนวไม่ดีมาเว้าเลยนะ ถ้าอันใดบ่ขัดกันก็สิเอามาเว้าอยู่ หั่นละ บัดนี้นี่ ไปเห็นเรื่องนี้ มันออกเพจดัง ก็เลย โอ้ย ให้เว้าแหน่จักหน่อยเถาะ พี่น้องเอ๋ย อันเขาเจ้าว่า ซัน พงศธรนั่นน่ะ มาโพสต์ระบายความรู้สึก เพจใหญ่ๆ ก็เลยเอามาตีแผ่ ซันลาวว่าจั่งซี้ล่ะ ลาวเว้าถึงสองเต้า พี่น้องเอ๋ย ลูกสองคนนั่นล่ะ ก็เลยเว้าว่า ใช่ครับ ผมไม่ใช่พ่อสองเต้า พ่อเขาก็คือพ่อเขาถูกครับ แต่ผมคือลูกผู้ชายคนหนึ่งที่แยกแยะออก ผมรักแม่เขา ผมอยู่กับเขาทุกวัน ผมรักเขาเหมือนลูก เหมือนน้องในครอบครัว เพราะเขาคือแก้วตาดวงใจของผู้หญิงที่ผมเลือกเป็นคู่ชีวิต และผมก็ทำเต็มที่เท่าที่ผมทำได้ครับ เขาเติบโตมาไม่รักผม ผมไม่ว่าอะไรเลย เพราะทุกวันที่อยู่ด้วยกันเล่นกันในวัยนี้กับเขาผมมีความสุขมาก และเขาโตขึ้นในทุกวัน เก่งขึ้นตามวัยความสามารถ ฉลาดมากๆ สุดท้ายแล้ววันหนึ่งเขาไม่รักผม ผมไม่เสียใจเลย เพราะอย่างน้อยเรารักเขา เห็นเขามีความสุข โตแบบมีศักยภาพ รักพ่อเขา รักแม่ คนในครอบครัว ลุงป้า ผู้เลี้ยงดูเคียงข้างเขา ผมก็ดีใจแล้ว ใหญ่ขึ้นเขาบ่ฮัก ผมบ่เป็นหยัง ผมก็บ่แม่นพ่อเขาอีหลีนั่นล่ะ แต่ว่าผมให้ฮักเขา ว่าซั่นว่า พี่น้องเอ๋ย ปัญหาพ่อเลี้ยงลูกเลี้ยง แม่เลี้ยงลูกเลี้ยง มันมีในอดีต โอ้ย มานานแล้วพี่น้อง ตั้งแต่ในหนังในละครก็มาเล่น เรื่องพ่อเลี้ยงลูกเลี้ยง แม่เลี้ยงลูกเลี้ยง หมอลำเฮาก็มีพี่น้อง แม่เลี้ยงบ่ถูกกับลูกเลี้ยง แม่เลี้ยงพ่อเลี้ยงรังแกลูกเลี้ยงนี่เนาะ หมอลำเฮาก็มีนั่นเด้ แม่เลี้ยงห่อข้าวให้ลูกเลี้ยงไปกินข้าวไปเลี้ยงควายนั่นน่ะ แทนที่สิห่อแนวดีๆ ให้ลูก บัดลูกไปเปิดกินอยู่กลางโคกกลางป่า เลี้ยงควายเมื่อยๆ เปิดขึ้นมาขาวๆ ว่าแม่นข้าว ปายขึ้นมาแม่นขี้เถ้า ดำๆ แม่นสิ้นโคน จับเบิ่งแล้วแม่นขี้ถ่านไฟนั่นเด้ แม่เลี้ยงทำร้ายลูกเลี้ยงนั่นน่ะ พี่น้องเอ๋ย อันนี้พ่อเลี้ยงเขารัก เขาทะนุถนอม เขาดูแล เราก็น่าจะชื่นชมด้วยนะ เราก็น่าจะดีใจนะ เราก็น่าจะ โอ้ย โชคดีเนาะ เขาได้เจอพ่ออย่างนี้ เขาดูแลลูกเต้าเล้าหล่อน เมียเขาดี เขาไม่ได้ติได้ฮิว่าเป็นลูกเลี้ยง เฮาก็น่าสิดีใจนำเด้เนาะพี่น้อง หรือซุมเจ้าว่าจั่งใดพี่น้องเอ๋ย ข้อยก็ เอ้ เว้าไปหลายบ่ได้ดอกพี่น้อง เพราะว่ามันก็ มันเอฟซีเพิ่นสองฟากฝั่งเนาะ จั่งซี้ล่ะ ข้อยก็เลยบ่อยากมาว่าความใดอันที่มันขัดแย้งกัน แต่เห็นข่าวดังๆ เขาเจ้าออกมาตีแผ่ ก็เลยตีแผ่จักหน่อยแหน่ แล้วมันก็เป็นสิ่งที่ดีต่อสองเต้าด้วยนะ ถ้ามีคนที่รักนะพี่น้องเอ๋ย มีคนที่รักมันดีกว่ามีคนที่เกลียด ดีกว่ามีคนที่รังแก พี่น้องเอ๋ย หรือซุมเจ้าว่าจั่งใด หรือซุมเจ้าอยากให้สองเต้านี่มีคนมาซังเขาหลายๆ ติ มีคนมาฮักเขา ข้อยว่ามันดีเด้พี่น้อง เอาส่ำนี้ละ เว้าไปหลายบ่ได้ เว้าไปหลายมันยาว มันยืดเปื้อนผู้ใหม่ ความเว้าไปแฮงหลาย เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ